นี่เปิ้นเปรียบเทียบเปรียบเปรยหื้อฟัง เพราะฉะนั้นนิ้วเฮาเนี่ยมันบ่เหมือนกั๋น และก็สั้นยาวบ่เต้ากั๋น และมันมีประโยชน์ คนเฮาก็เหมือนกั๋น ญาติโยม ความหลวก ความฉลาด ความแหลมเนี่ย มันบ่เต้ากั๋นเน่อ มันบ่เต้ากั๋น แม้ในสมัยครั้งพุทธกาล สาวกของพระพุทธเจ้านะ พระพุทธเจ้าจะยกย่องว่าต๋นนั้นต๋นนี้เก่งกาจฉลาดไปตางไหนเนี่ย พระองค์จะยกย่อง เรียกว่าเอตทังคะ เป๋นความเจนจัดในเรื่องนั้นเรื่องนี้ นะ เอตทังคะ อย่างพระสงฆ์สาวกตี้มีฤทธิ์มากเนี่ย ตี้มีฤทธิ์มากก็ต้องยกหื้อมหาโมคคัลลานะ อัครสาวก ผู้มีปัญญามากก็ต้องยกหื้อพระสารีบุตรเนี่ย ญาติโยมนะ เนี่ย เอตทังคะ ความถนัดถนี่เนี่ย มันแบ่งกั๋นไปนะ แบ่งกั๋นใจ๊ ญาติโยมเฮาก็เหมือนกั๋นเน่อ ผู้คนเนี่ยมันมีประโยชน์เหมือนกั๋นหมด ญาติโยมอย่าไปประมาทกั๋น อย่าไปตื้อแต๊บกั๋นนะ ญาติโยม อย่างคนเยียะกิ๋นเยียะว่านี่ก็เหมือนกั๋นนี่นะ ญาติโยม บางคนเนี่ยเยียะกิ๋นลำ เยียะกิ๋นลำ อร็ดอร่อย ถูกปาก เผ็ดเก็มอะหยังสมดุลกู้อย่างลำอร่อย อย่างตี้เฮาเกยกิ๋นกับแม่เฮาแต่ก่อนเนาะ โอ้ อี่แม่อย่างเยียะกิ๋นลำ นึกเถิงแม่ก็นึกเถิงของกิ๋นของว่าตี้เปิ้นเยียะสู่ เยียะตำเฮาตังหลาย เยียะกิ๋นลำ นะ ญาติโยม เนี่ย คนเฮาก็อย่าไปประมาทกั๋นนะ อย่าไปประมาท ว่าเยียะหยังบ่จ้าง คนเฮามันจ้างคนละอย่างนะ ญาติโยมนะ อย่าไปตื้อกั๋น อย่าไปตื้อแต๊บกั๋น อย่างคนอยู่วัดก็เหมือนกั๋นนะ ญาติโยมอยู่วัด อย่างเปิ้นมีจิตอาสามาพัฒนาตี้วัดนะ วัดพระบาทอุดมนี่ก็มีหลายท่านเน่อ เปิ้นบ่ฮู้หนังสือ เป๋นชาติพันธุ์ เป๋นปี้น้องไต ปี้น้องปะหล่องป้อง มาอยู่ตี้นี่หลวงพ่อก็หื้อมีเมตต๋า แต่ปี้น้องตังหลายนั้นเปิ้นพัฒนาเน่อ เก็บกวาด เช็ดถู ทำความสะอาดวันค่ำอะ ญาติโยมลองมาผ่อเต๊อะ บ่เจื้อ เก็บกวาดเศษขยะเอาไปทิ้ง บางคนก็ปลูกผักปลูกไม้ มื้อเย็นเนี่ย มื้อเย็นน่ะปลูกผักปลูกไม้ขึ้น อู้เถิงแม่เย็น มื้อเย็นก็นึกเถิงแม่ผันเน่อ แม่ผัน ปวนที่มา ปุ้นน่ะ บ้านเด่น ร่องธาร ไชยปราการ อันนี้ปลูกหยังเป๋นหมด มื้อเย็น เนี่ย คนเฮามันบ่เหมือนกั๋นนะ เออ บ่เหมือนกั๋น ญาติโยม คนไหนเก่งไปตางทำสำรับกับข้าวก็เข้าครัว คนไหนเก่งไปตางเก็บกวาดเศษขยะก็ไปเก็บกวาดเศษขยะ บ่พาดพิงกั๋น แล้วก็บ่จังกั๋น บ่เดือดกั๋น บ่ตำหนิติเตียนกั๋นนี่ ญาติโยม คนเฮานี่มีความสำคัญ เป๋นมนุษย์ตี้ประเสริฐ เพราะฉะนั้นญาติโยมต้านสาธุชนตังหลาย เปิ้นว่าถ้าใผมีฉันทะ มีศรัทธานะ มีฉันทะ มีศรัทธา มีความกระหาย ในก๋านตี้จะขนขวายหาความฮู้ ความฉลาดใส่ตั๋วแล้ว จึงก็ต้องลงทุนศึกษา หาความฮู้ใส่ตั๋ว สิ่งตี้ได้หัน สิ่งตี้ได้ยิน ตลอดเถิงประสบก๋ารณ์ต่างๆ จะเป๋นบทเรียนสอนหื้อเฮามีความฉลาดนะ และมีความสามารถ ขึ้นไปโดยลำดับก๋านในญาติโยม แต่บุคคลใดถ้าทะนงต๋นว่า หลวกมากฉลาดเสียก่อน บ่ยอมตี้จะศึกษา สดับฮับฟังความฮู้ความกึ๊ดของใผๆ เนี่ย แล้วในอนาคตของเขาผู้นั้นก็คือความโง่ ญาติโยมนะ คือความโง่ ความฉลาดเนี่ยมีอยู่แต่เดิมก็พลอยจะเสื่อมไป คุณภาพ คุณภาพเสียไปทีละเล็กละน้อย จะหมดสิ้น ตรงกั๋นข้ามกับบุคคลใดเป๋นคนโง่ ฮู้สึกตั๋วว่าเป๋นคนโง่อยู่ตลอดเวลาเนี่ย มีฉันทะ มีศรัทธา อันตี้จะศึกษาหาวิชาความฮู้จากผู้อื่นอยู่เสมอๆ เขาก็จะย่อมมีโอกาสเป๋นคนฉลาด เกินหน้ากว่าคนตังหลายต่อไป ดังนั้นความฮู้สึกตั๋วว่าเป๋นคนโง่ของเขาน่ะ จึงนับว่าเป๋นความฉลาดของคนโง่อย่างนึ่ง เบื้องหน้าเขาก็จะมีความรุ่งเรืองแจ่มใส รอคอยอยู่แล้ว ส่วนคนโง่ตี้ทะนงตนว่าฉลาดนั้นน่ะ เป๋นคนดักดานน่ะ เป๋นคนดักดาน บ่มีความก้าวหน้า ญาติโยม เป๋นคนโง่ตี้บ่มีโอกาสตี้จะได้เงยหน้าอ้าปากได้เลย จ๋นตลอดชีวิต เพราะฉะนั้นญาติโยม ภาษาภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ตรัสไว้ว่า โย พาโล มัญญติ ภาลยัง ปัณฑิโต วาปิ เตนะ โส คนโง่ตี้ฮู้สึกตั๋วว่าเป๋นคนโง่ เขายังเป๋นคนฉลาดอยู่พ่อง เพราะเหตุตี้ฮู้สึกตั๋วอย่างนั้น นี่เป๋นพุทธภาษิตธรรมบทขุททกนิกายนะญาติโยมนะ เพราะฉะนั้น โอ้ นี่ เฮาต้องโง่ญาติโยมนะ แต่ฮู้สึกว่าเฮาตั๋วโง่เนี่ย เฮาบ่ฮู้ บ่ฮู้นี่ก็แสดงเปื้อเปิ้นยังถูกยกย่องว่า อย่างเรื่องของวิชาการปัจจุบันเนี่ย เทคโนโลยีสมัยใหม่ญาติโยม เฮาต้องเปิ้งก่อนนะ เฮาบ่ฮู้นะ อย่างมือถือเนี่ยญาติโยม มือถือเนี่ย โทรศัพท์เนี่ย บ่ฮู้จะเต็กจะใด อินเทอร์เน็ตนี่จะใจ๊อย่างใด มันบ่ฮู้ลูก เมื่อบ่ฮู้ เฮาอยากจะเรียนฮู้ก็ต้องฮ้องเขามา อย่างพระเณรเถรน้อยตังหลายมาจ้วยหลวงพ่อลอ พ่ออะหยังเนี่ยมันขึ้นหยาบ หยาบเนี่ย เฮาจะเต็กมันหายได้จะใดอะ เนี่ยญาติโยม อย่างมือถือเนี่ย หูติ๊บต๋าติ๊บนี่นะ เขาเก่งเน่อ ละอ่อนนี่นะ เก่งแป๊บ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  เต็กกำเดียวละ เนี่ย แต่ว่าเฮายอมตนว่าเฮาบ่ฮู้ ยอมโง่เนี่ย ก็แสดงว่าเป๋นทุนเดิม เฮาจะต้องศึกษา ไขว่คว้า เรียนฮู้ หื้อมันตันโลก ตันเหตุ ตันก๋าร อะหยังก็บ่ฮู้เหียหมดนี่มันใจ๊บ่ได้นะญาติโยมนะ เฮาต้องศึกษา เรียนฮู้ ได้ประโยชน์จากคนรุ่นใหม่ รุ่นใหม่นะ รุ่นใหม่ตี้อาศัยตี้อยู่ร่วมกั๋น ฮักกั๋นแบบปี้แบบน้อง เปิ้งปะอาศัยกั๋นเนี่ย คนเฮาฉลาดมันบ่เต้ากั๋น นี่ฝากไว้นะ ฝากไว้หื้อญาติโยมได้กึ๊ดพิจารณาว่าเฮาจะหลวกแหลมเหียหมดนี่บ่ได้นะ แต่ญาติโยมก็มีความฉลาด ตี้เฮาฉลาด ตี้มีความฮู้ได้ อย่างเช่นว่า เฮากำเนิดเกิดมาเนี่ยอยู่กับป้อกับแม่ สืบสานจากป้อจากแม่ เรียนฮู้ไป สร้างหลักปักฐาน อยู่บ้านอยู่จอง ญาติโยมท่านสาธุชนตังหลาย สิ่งเหล่านี้มันก็เป๋นเครื่องสืบสาน หื้อเฮาได้อยู่ในโลกใบเนี้ย สืบสานกั๋นไป ความฮู้ ความฉลาด ความหลวกแหลมนี่มันบ่เต้ากั๋น แต่ขออย่างเดียวอย่าไปตื้อแต๊บกั๋นนะ อย่าไปตื้อแต๊บหยังบ่ฮู้เนี่ย แต่บางคนฮู้เนี่ย ฮู้เกินตั๋ว ฉลาดเกินตั๋ว เปิ้นว่ามันไปบ่ฮอดนะ มันไปบ่ฮอด อะหยังก็หลวกเหียหมด ฮู้เหียหมด เป๋นนักข่าวก็ โอ้ ฮู้เหียหมดอะ แต่อดบ่ได้นะญาติโยม อันนี้ก็เป๋นเรื่องตี้สำคัญ เพราะฉะนั้นยอมโง่บางครั้งโอกาสและเวลา บางครั้งตี้เฮาไปสู่สังคมเนี่ยญาติโยม สู่สังคมอยู่รวมกั๋น แบบผู้คนหลายหมู่หลายพวก บางทีเฮาก็ต้องดักนะ ดักฟังเปิ้น จะเยียะจาใด จะทำจาใด นะ ถ้าเฮาไปฉลาดลวกแหลมเหียหมดเนี่ย ตุ๊กข์ก่ะ ตุ๊กข์ ตุ๊กข์ อยู่ในวัดในวาก็เหมือนกั๋น อยู่กับคนหลายเนี่ย ญาติโยม บางทีก็มี 40-50 คนเนี่ย ถ้าฮู้ลวกหื้อหมดเนี่ย ตุ๊กข์ก่ะ ญาติโยมอยู่บ้านอยู่จ้องอะหยังฮู้ลวกหื้อหมด ตุ๊กข์ก่ะ อะหยังก็เอาเฮาว่าเนี่ย ตุ๊กข์ก่ะเนี่ย ญาติโยมนะ เพราะฉะนั้นบางอย่างเฮาฮู้ เฮาก็เก็บงำไว้ เปื้อบ่หื้อมันตุ๊กข์เรื่องนั้นเรื่องนี้จ๋นเกินไป เนี่ย ญาติโยม นี่คือเรื่องของความโง่ในความฉลาด ความโง่ในความฉลาด แต่ก็ เฮาก็แฝงอยู่ในความฉลาดอยู่ บ่แผงตั๋วออกมา บ่แสดงออกมา เมื่อเฮามาใจ๊ก๋านใจ๊งานหยัง ความฉลาดเฮาก็มีเป๋นทุนเดิม เพราะทุกคนเกิดมาจากความโง่ หรือภาษาว่า ภาษาธรรมะว่า คนเฮามนุษย์เกิดมาเกิดจากความบ่ฮู้ ตั๋วบ่ฮู้เนี่ยคือตั๋วโมหะ ตั๋วอวิชชา ตั๋วอวิชชา ตี้เกิดมาเนี่ยมันเป๋นตั๋วอวิชชา ตี้กั๋วบ่ฮู้ ถ้าเกิดเฮาฮู้ว่ามันเกิดมาจากตุ๊กข์เนี่ย ญาติโยม พระพุทธเจ้าว่า ตี้เฮาเกิดมาเนี่ยเพราะมีอวิชชา เป๋นเครื่องห่อหุ้มเฮาเกิดมา เพราะเฮาบ่ฮู้ พระพุทธเจ้าได้ตรัสรู้แล้วว่าเปิ้นบ่กลับละ บ่ปิ๊กบ่ปอกสู่โลกนี้ภพนี้ เพราะว่าโลกนี้ภพนี้เต็มไปด้วยความทุกข์นะ ตางก๋ายตางใจ๋นี่ ญาติโยมนะ มีความตุ๊กข์ตางก๋ายตางใจ๋ เพราะฉะนั้นเมื่อเกิดมาแล้ว เฮาฮู้พ่องบ่ฮู้พ่องเนี่ย ญาติโยม ผสมประเสประสานกั๋นไป ถ้าเฮาบ่ฮู้ เฮาไปแสดงความฮู้ เนี่ยมันจั่งตึกนะ มันจั่งตึก มันจั่ง เขาจะฮู้เมื่อลูนเนี่ย ว่า เออ นี่บ่ฮู้แต๊ ญาติโยม เพราะฉะนั้นฮู้เปียงใดก็อู้ได้เปียงอั้นน่ะ บ่หื้อมันเกินตั๋วนะ ญาติโยมนะ เดี๋ยวเขาจะเอาว่าหมดอะ เอาหยัง เอาอี่แม่ว่า เอาอี่ป้อว่า เอาคนนั้นคนนี้ว่า เนี่ย บางทีเขาแกล้งเฮาอะ แกล้งเฮาอะ เฮาฮับอาสาเกินไปเนี่ย ก็ตุ๊กข์กับเฮาอะ ญาติโยม บางอย่างก็ต้องบ่ฮู้นะ อันนี้ก็มาเถิงตั๊ดนี้พอดีละ ญาติโยมนะ ก็ต้อง ก่อนตี้จะทำน้ำมนต์นี่ก็ต้องขออนุโมทนาก่อน ญาติโยม โมทนากับเจ้าภาพเจ้าศรัทธา ตะวานี้ก็มีญาติโยมมาแอ่วหา มาแอ่วหา มาทำบุญสุนตาน เอานั้นเอานี้มาตาน ตะวานี้ก็มีป้อน้อยบุญปั๋นเน่อ ป้อน้อยบุญปั๋น มโนคร บ้านอยู่ 168 บ้านเสาหิน หมู่ 14 ใก้ๆ เนี่ย ป้อน้อยบุญปั๋นก็เป๋นผู้ติดต๋ามรายก๋านธรรมะคลื่นสีขาว จั่งโทรไปตางใต้บ่อยๆ เปิ้นอยู่ใก้เนี่ย เปิ้นจะมาเดือนนึ่ง เดือนนึ่งจะมาตาน กั๊วะข้าวขันข้าว ได้เอาสตางค์มาตานร่วมสร้างเจดีย์เน่อ เจดีย์วัดพระบาทอุดมนี่ก็จะเริ่มปี๋นี้ละญาติโยม จะเอาเจดีย์เก่าไว้ตางใน เอาเจดีย์ใหม่ไว้ตางนอกนะญาติโยม ป้อน้อยบุญปั๋นก็เอามาสร้างเป๋นก๋องทุนไว้ 500 บาท โมทนาสาธุ สาธุ แล้วก็นอกจากนั้นก็มีญาติโยมติดต๋ามลำตวยมาทำบุญกุศล มีแม่พิกุล แม่พิกุลนี่ก็เป๋นผู้ปารมีตุ๊กข์ยากกับป้อน้อยบุญปั๋น แม่สายลุงพิกุล ได้มาทำบำรุงสถานีวิทยุแหม 300 บาทนะ แล้วก็เป๋นค่าน้ำค่าไฟแหม 200 บาท โมทนาสาธุเน่อ ตะวาก็มีแม่อินคำ บุญล่า บ้านโต้งพระพา โต้งพระพา หมู่ 7 ตำบลแม่พริก อำเภอแม่สวย ได้มาร่วมกิ๋นร่วมตาน มาเยี่ยมหลวงป้อ ว่าใค่หันหลวงป้อ ว่าได้ตานแหม 300 บาท พร้อมด้วยน้ำพริกต๋าแดงแหมกำปุกบ่าเล่น ไข่เป็ดแหม ปดโต้ เป๋น 20 แก่นปู้น ไข่เป็ดนะ บ่ใจ้ไข่ไก่ แล้วแต่เจ้าแม่ขันแก้วปันหมอก บ้านหนองโฮ่ง ต้นหนุนฝาง โทรศัพท์ว่า เออ ขอตานฮ่วมแหม 500 บาทเน่อ แล้วแต่หลวงป้อจะเอาไปจัดงานวันเกิดก็ได้ วันตี้ 22 นี่จะเอาไปทำบุญตี้จะบวชพระเจ้าหลวงก็ได้นะ เปิ้นก็บอกว่าเอาไปใจ๊หลายอย่าง โมทนาสาธุเน่อ 500 บาท แล้วก็ถัดนั้นมาก็หมายมีญาติโยมแม่หลวงบัวไล การพิมล อยู่บ้านห้วยป่าซาง อันนี้ได้ทำบุญทำตานเป๋นค่าไฟฟ้าสถานีแหม 300 บาท แล้วก็แม่บัวไล การพิมล บ้านห้วยป่าซางนี่ ป้อหลวงสุขโตย ว่าตานวันเกิดหลวงป้อ หลวงป้อจะเกิดวันตี้ 22 เนี่ยนะ จะทำบุญทำตาน ถวายตานหื้อพระสงฆ์องค์เณร 69 รูป ร่วมทำบุญทำตานมาแหม 500 บาท โมทนาสาธุ ถัดนั้นมาก็มีแม่ไล แก้วคำบุญ บ้านปุ้นหนองขวางเน่อ บ้านแม่งอนหนองขวาง ถวายก๋านเตสน์วันศุกร์แห่งหลวงป้อแหม 100 บาท โมทนาสาธุ แล้วก็มีอ้ายวิโรจน์ นายเรืองโรจน์ นางพญาสมุทร ได้ถวายกัณฑ์เตสน์มาแหม 100 บาท โมทนาสาธุ แม่ไล แก้วคำบุญ บ้านแม่งอนหนองขวาง บำรุงสถานีมาแหม 100 บาท โมทนาสาธุเน่อ ถัดนั้นมาหมายมีแม่จันสม มณีจักร หลังตลาดแม่สาว อำเภอแม่อาย ได้ร่วมทำบุญส่งเสริมเครื่องเสียงวิทยุแหม 200 บาท แล้วก็แม่จันสม มณีจักร ก็ได้ทำบุญร่วมค้ายในสร้าง อันนี้เปิ้นสร้างเจดีย์แหม 200 บาท โมทนาสาธุเน่อ โมทนาสาธุกับแม่จันสม มณีจักร ถัดนั้นมาหมายมีเจ้าภาพเจ้าศรัทธา แม่ชีวันธนี อิ่มรัตนรักษ์ นี่ก็ได้จ้วยทำบุญวันเกิดแหม 200 บาท อนุโมทนาสาธุ ถัดนั้นมาหมายมีแม่จันสี สุขา แม่จันสี สุขา แจ้งหัวริน อำเภอฝาง ได้ร่วมสร้างพระธาตุแหม 300 บาท และบำรุงสถานีแหม 100 บาท และก็สมโภชพระเจ้าแหม 100 บาท ก็อนุโมทนาสาธุกับแม่จันสี สุขา เนี่ย สุขา เนี่ยก็ถัดนั้นมา หมายมีก็ เจ้าภาพเจ้าศรัทธาตี้แจ้งจำนงประสงค์ วันนี้บ่ได้เอามาอ่านเด้อ วันพูกก่อน ตี้เจ้าภาพเจ้าศรัทธา ฮับเป๋นเจ้าภาพสังฆทานตี้เปิ้นจะปลุกเสก เสกซ้อมย้อมยศ พระประถม สมเด็จพระประถมสิขีเจ้าฝาง ตี้ลานอนุสาวรีย์พระเจ้าฝาง คืนวันตี้ 21 แล้วก็เจ๊าวันตี้ 22 แล้วก็เจ๊าวันเกิดตวยนะ ในวันนั้นก็ได้ร่วมกั๋นเป๋นเจ้าภาพสังละ 2,000 2,000 วันพูกก็จะได้มาอ่านสาธยาย หื้อต้านตังหลายได้ฮับทราบฮับฟังแหมครั้งนึ่งนะ โมทนาสาธุ มีนี่ละ จื้อมีนี่ละ โมทนาเน่อ เจ้าภาพเจ้าศรัทธาหมายมีนายนิกร สุทธเสนา เป๋นเจ้าภาพนึ่งสัง 2,000 บาท นางสายใจ๋ หันตระกูล บ้านหนองตุ้ม นึ่งสัง 2,000 บาท แม่คำน้อย สุปัญญา บ้านสวนดอกฝาง นึ่งสัง 2,000 บาท นายจักรพันธ์ นางสวนี การะเกด ร้านลาบขม สวนดอก นึ่งสัง 2,000 บาท แม่อุ่นเรือน สุพรรณ สวนดอก นึ่งสัง 2,000 บาท นางวรินทร์ จักรรุ่งโรจน์ นึ่งสัง ตลับ เสงตลพะนะ เสงตลพะ นึ่งสัง 2,000 บาท โยมวีณา พงษ์อมรพรหม ห้างหุ้นส่วนจำกัดโชคยิ่งเจริญฝาง นึ่งสัง 2,500 บาท แล้วก็ชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ นึ่งสัง 2,000 บาท นายวิชาญ นางอาหยี นายปิยทัศน์ วงศ์เมธา ร้านก๋วยเตี๋ยวชักธงฝาง นึ่งสัง 2,000 บาท อันนี้โมทนาสาธุเน่อ สังบ่ครบเน่อญาติโยมนะ ยังหมดนะ มันมี 30 สัง ก๋างคืน 15 สัง แล้วก็เมื่อเจ๊าเบิกพระเนตรแหม 15 สัง ต้องก๋านเป๋นเจ้าภาพเจ้าศรัทธาก็แจ้งจำนงประสงค์ โทรศัพท์หาหลวงป้อได้เน่อ แล้วก็เจ้าภาพกัณฑ์เตศน์ตี้จะพุทธาภิเษกนั้นก็คือวันตี้ 21 เมื่อคืน มีอาจ๋ารย์มหาแสง เจ้ากรรมพิธี นึ่งกัณฑ์ พระธรรมจักร แม่สมควร โด่งดัง กัณฑ์ประถมสมโภช พระธรรมสมโภช นึ่งผูก แล้วก็เจ๊ป้อม ปตท.ฝาง นี่กัณฑ์พุทธาภิเษกเน่อ กัณฑ์ธรรม นี่ต้องขออนุโมทนากับเจ้าภาพเจ้าศรัทธาแจ้งจำนงประสงค์ ตี้จะมีงานกั๋นในวันตี้ 21 22 วันตี้ 22 เมื่อเจ๊าเนี่ยญาติโยมเนี่ย 7 โมงเจ๊า ไปร่วมทำบุญตักบาตรกับหลวงพ่อ หลวงพ่อจะทำบุญถวายพระเณร 69 รูปนะ 69 รูปมารับบิณฑบาตตี้ลานอนุสาวรีย์พระเจ้าฝาง ใผมีของเหี่ยว ของแห้ง ของอะหยังนะ เป๋นสำรับกับข้าวอาหารแห้งอย่างต่างๆ ก็ไปร่วมทำบุญพร้อมกั๋น นะ 7 โมงเจ๊าเน่อ หลังจากพิธีสวดเบิกพระเนตรถวายข้าวมัทุปายาตไทยทานแด่พระสงฆ์เรียบร้อยแล้ว อันนี้ก็แจ้งข่าวบุญข่าวกุศล ญาติโยมท่านสาธุชนตังหลาย ได้รับทราบรับฟัง เอาละมาฟังสปอตให้กำเนาะ เดี๋ยวก็จะเข้ารายการ จะทำน้ำมนต์หื้อแก่ศรัทธาญาติโยมเป๋นลำดับต่อไป เจิญร่วมทำบุญ อบรมสมโภชพุทธาภิเษก เบิกพระเนตรสมเด็จองค์ประถมพระสิขีทศพลญาณตี้ 1 ณ ลานอนุสาวรีย์พระเจ้าฝาง พระนางสามผิว วัดพระบาทอุดม น้ำบ่อสวา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 21 ถึงวันตี้ 22 เดือนมีนาคม พุทธศักราช 2564 กำหนดงานดังต่อไปนี้ วันอาทิตย์ตี้ 21 มีนาคม พุทธศักราช 2564 ตรงกับเดือน 7 เหนือขึ้น 8 ค่ำ เวลา 9 โมง 39 นาที พิธีบวงสรวงเจิญเทพเทพาอารักษ์องค์พระเจดีย์ พระพุทธบาทจำลองของวัดพระบาทอุดม น้ำบ่อสวา เวลา 14.00 น. บ่าย 2 โมง พิธีบวชเนกขัมมชีพราหมณ์ของอุบาสกอุบาสิกา ป้อศีลแม่ศีล เวลา 19 นาฬิกา 7 โมงแลง พิธีพุทธาภิเษก จุดเทียนมงคล จุดเทียนชัย พระสงฆ์จำนวน 15 รูป เจริญพระพุทธมนต์ สวดมนต์ตัด ถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนา เสร็จแล้วมีก๋านสดับพระธรรมเตสนาสามกัณฑ์ คือกัณฑ์ตี้ 1 พระธรรมจักร กัณฑ์ตี้ 2 ประถมสมโภช และกัณฑ์ตี้ 3 พุทธาภิเษก เป๋นเสร็จพิธีในภาคก๋างคืน วันจันทร์ตี้ 22 มีนาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 7 เหนือขึ้น 9 ค่ำ เวลา 04.00 น. ตี 4 พิธีจุดเทียนมงคลโสรัสยาน 16 เล่ม พระสงฆ์เถระจำนวน 15 รูป เจริญพระพุทธมนต์เบิกพระเนตร พระสงฆ์สวดคาถาดับเทียนชัย เสร็จแล้วถวายข้าวมัทุปายาต ถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนาเป๋นเสร็จพิธี เวลา 07.00 น. 7 โมงเจ๊า ร่วมกั๋นทำบุญตักบาตรพระสงฆ์สามเณรจำนวน 69 รูป เนื่องคล้ายวันเกิดหลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม โดยพร้อมเพรียงกั๋น ณ โอกาสนี้อันเป๋นมงคล จึงขอเชิญชวนท่านพุทธศาสนิกชนตังหลายได้ไปร่วมทำบุญในครั้งนี้ โด ยพร้อมเพรียงกั๋นต๋ามวันและเวลาดังกล่าว จึงขออนุโมทนากับทุกๆ ท่านและครอบครัวของทุกท่านตี้ได้ร่วมทำบุญ จงมีแต่ความสุข ความเจริญรุ่งเรือง ความวัฒนาถาวร มา ณ โอกาสนี้ คณะศรัทธาวัดพระบาทอุดม น้ำบ่อสาวา และคณะศิษยานุศิษย์เจ้าภาพจัดงาน เอาละ ญาติโยม ได้ฟังสปอตนะ สปอตงาน งานตี้จะมีขึ้นในวันตี้ 21 22 เน่อ 22 นั้นก็คล้ายวันเกิดนะ วันเกิด 22 มีนาคม ทุกปี๋ ทุกปี๋นั้นก็จะได้เดินทางไปตี้ปุ้นเมืองเจียงตุง ไปสืบจะต๋า โหราจะต๋าตี้เมืองเจียงตุง 2 ปี๋มาปี๋นี้บ่ได้ไป ญาติโยม ติดกับเนาะ โควิดเนี่ยกะ โควิด โรคภัยไข้เจ็บมาเบียดเบียน มาแพร่กระจายไปทั่ว ก็เลยอยู่กับบ้านกับจองกับตี้กับหน แล้วก็มีโอกาสตี้จะได้ทำบุญเน่อญาติโยม โดยเฉพาะอย่างยิ่งเจ๊าวันตี้ 22 เน่อ เจิญญาติโยมต้านสาธุชน มีข้าวสารอาหารแห้ง ผลหมากรากไม้ สำหรับสมณบริโภค ได้นิมนต์พระสงฆ์องค์เณรจ๋ำนวน 69 รูป ได้มารับบาตรตี้ลานอนุสาวรีย์พระเจ้าฝางพระนางสามผิวนะ ได้ไปร่วมบุญร่วมกุศลตวยกั๋น เอาละ วันนี้ต่อไปนี้ก็จะเป๋นก๋านตี้จะเจิญบทพระพุทธมนต์ อาราธนาบทพระพุทธมนต์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เปื้อจะได้นำพุทธมนต์ตังหลาย เป๋นยาน เป๋นพยาน ส่งไปเถิงบ้านเถิงจอง ออนไลน์ไปเถิงบ้านเถิงจองของป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยม ขอญาติโยมเตรียมน้ำภาชนะ ตังอาบตังกิ๋นเป๋นน้ำมนต์เน่อ น้ำมนต์ เอาด้ายไปเขวียนวิทยุ แล้วก็มาเขวียนภาชนะน้ำมนต์ เขวียนน้ำมนต์ตี้เอาไว้ดื่ม ไว้กิ๋น ไว้ใจ๊ และญาติโยมอาจจะพนมมือไหว้ตวยกั๋นก็ได้ เปื้อจะได้หื้อมันศักดิ์สิทธิ์สู่ตนสู่ตั๋ว บางต้านบางคนก็ว่าเอาด้ายต่อจากนั้นเอาไปเคียนหัว ก็บ่เป๋นหยังนะ ได้อยู่นะ เป๋นก๋านสืบจะต๋าไปในตั๋ว เป๋นก๋านนำมนต์อันสำคัญของพระพุทธเจ้า สู่บ้านสู่จองของป้อแม่ปี้น้อง ญาติโยมต้านสาธุชนเป๋นลำดับต่อไป ณ โอกาสบัดนี้ ปริตตุวานะ เมตตัง สะเมตตา ภะทันตา วิขิตตะจิตตา ปริตตัง ภะนันตุ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกาเน เขหะวัตถุมหิ เขเต ภุมมะถาทะโย จะตุโลกาปาละราชา ยามะราชา อินโท เวสสุวรรณราชา อริยะเมตไตยโย โพธิสัตตาวกาทะโย อริยสาวกาจะ ปุถุชนะกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปัสสันนา ธัมเม ปัสสันนา สังเฆ ปัสสันนา พุทเธ สะกะระวา ธัมเม สะกะระวา สังเฆ สะกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวาเรสุ เทวะตานัง มุนิรวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา สะมันตา จักกะวาเรสุ อะทะราคัจฉันตุ เทวะตา สัทธัมมัง มุนิราชัสสะ สุนันตุ สักขะโมคคะทัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ นะโมเม สัพพะพุทธานัง ตวัตติงสาวะระลักขโณ ตัณหังกะโร มหาวีโร เมธังกะโร มหายะโส สะระณังกะโร โลกาหิโต ทีปังกะโร สุตินทะโร โกฏัญโญ จะนะปาโมกโข มังคะโล ปุริสาสะโพ สุมาโน สุมาโน ธีโร เรวะโต ระติวัตตโน โสภิโต คุณะสัมปันโน อนุมาสัตถิ จานุตตะโม ปะทุมโม โลกะปัจโชโต นารโท วรสารถิ ปะทุมุตตะโร สัตตะสาโร สุเมโธ อัคคะปุคคะโล สุสะโต สัพพะโลกะโก ปิยะทัสสี นรสะโพ อัฏฐะทัตถิ การุณิโก ธัมมะทัสสี ตะโมนุโท ติสสะโต อัสสะโม โลเก ติสโส จะตะวะรัง วะโร ปุตโต จะวะโร ปุตโต วิปัสสี จะ อนุปะโม สิกขิ สัพพะหิโต สัทธา เวสสะภู สุขะทายะโก กะกุสันโต สัตตะวะโห โกณะกัมมะโน ระยัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐะวิสสะติ สังฆะตา อิเม พุทธา มหิทธิกา กรุณาคุณะสัมปันนา สัพพะโลกาภิปูชิตา เอเต ทัสสะ พะลา พุทธา อุตตะมา อัคคะปุคคะลา เตปิ สังฆะคุณา อาสุง ปิเต เย อะมะตัง ปะทัง เอเต พุทธา อะทิตตา จะ มังคะลา โหติ สัพพะทา อัฏฐะวิสสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา พะเลนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐะวิสสะติ เม พุทเธ โย นะโร สะระณัง กะโต กัปปาณิ สัตตะสะหัสสานิ ทุกขะติง โส นะ คัจฉะติ อัฏฐะวิสสะติ พุทธะปะริตตัง สัมพุทเธ อัฏฐะวิสสัญจะ ทวาทะตันตะสะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะปัญญาสัญจะ จตุวิสสะติสะหัสสะเก ทัสสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะระสะเต อัจจะ จัตตาริสะหัสสะเต วิสสะติสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต ยานิทะ ภูตานิ สัมมาคตานิ ภุมมา นิวะ ยานิวะ อันตะริกเข สัพเพวะ ภูตา สุมาณา ภะวันตุ อัตถุปิ สักกัจจะ สุนันตุ ภาสิตัง ตัสมาหิ ภูตานิ สะเมตะ สัพเพ เมตตังกะโรตะ มะนุสสิยา ปัจจายะ ทิวาจะ ระโต จะ อารันติ เย ภะลิง ตัสมา หิ นิรักขะติ อัปปะมัตตา ยังกิญจิ วิตัง อิตะวะ หุลัง วะ สักเกสุ วะ ยัง รัตะนัง ปะณีตัง นะ โน สะมัง อะทิฏฐะตะ กะเตนะ อิทัมปิ พุทเธ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ทะยะสะกะ สักกะยะมุนี สะมะหิโต นะ เตนะ ธัมเมนะ สะมาติ กิญจิ อิทัมปิ ธัมเม รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยัม พุทธเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิ สะมานันตะริกัญญะมะหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย ปุคคะลา อัตถะสะตัง ปัสสะตะ จัตตาริ เอคานิ ยุคานิ โหนติ เต ทักขิณายะ สุขัตตะสาวกา เอเสสุ ทินนานิ มะหัปผะลานิ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย สุปะยุตตะมะนะสา ทัณเฑนะ นิกามิโน โคตะมัสสะนะมิ เอเต อะปะฏิปัตตา อะมะตัง วิคังหะรัตตา มุตตานิ ปุตติง ปุญจะมานา อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยะถินทะกิโล ปัทวิง สิโต สิยา จตุมปิ วัตเตปิ อะสัมปะกัปปิโย อะทุมัง สะปุริสัง สัตถามิ โย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย อะริยะสัจจานิ วิวิภายันติ คัมภีระปัญเญตะ สุเตสิตานิ กิญจาปิ เต โหติ สุปะปะมาตา นะ เต ภะวัง อัตถะมะทาติ ยันติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ สะหะวัสสะ ทัสสะสะนัมปะทายะ อายัสสุ ธัมมา มะหิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉันจะ สีลัพพะตัง วาติ อะยะถาติ กิญจิ ปะโณปะเยติ วาทะปิปุตโต จะ วาติปัฏฐานิ อะโปกะตุง อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ กิญจาปิ โส กัมมัง กะโรติ ปาปัง กาเยนะ วาจา อุทะเต สะทา วะ อะโป โส ทัสสะ ปะฏิชชะตะ อะปะปะตา ทิฏฐะปะทะตะ วุฏฐา อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ วะนะปะคุมเป ยะถา พุทธะทิฏฐิหิ ขิมหามะนะเส ปะทะมัสสะมิง ขิมเห ปะทุปะมัง ธัมมะวะรัง อะเทสะยิ อิ นิพพานะคามิง ปะระมัง หิตายิ อิทัมปิ พุทเธ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ วะโร วะรัญญู วะระหะโร อะนุตตะโร ธัมมะวะรัง อะเทสะยิ อิทัมปิ พุทเธ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ ขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตตติตายะติเก ภะวัสสะเมติ ขีณาภิชฌา อะวิรุหิฉันทา นิพพันติลาปะทายัมปะทีโป อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิ วะ อันตะริเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสามิ สุวัตถิ โหตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิ วะ อันตะริเข ตะถาคะตัง เทวะมะนุสสานัง ปูจิตัง ธัมมัง นะมัสสามา สุวัตถิ โหตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิ วะ อันตะริเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสามิ สุวัตถิ โหตุ รัตนะสุตตัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภะวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัมปาทัง นิฏฐัญจรัง นิสินโน วา สะยาโน วา ยาวิตะตะมิโต เอตัง สะติง อะทิฏฐายะ พรหมเมตตัง วิหารัง อิทัมมะหุ ทิฏฐิญจะ อะนุปะคัมมา สีลวะ ทัสสะเน สัมปันโน กาเมสุ วินะยะ เกตัง นะหิ จาตุกัปปะสายัง ปุนะริ ทิฏฐิกะระณียะ เมตตะสุตตัง ยะโตหัง ภะคินี อะริยายะ ชาติยา จาตุนาภิชานามิ สัญจิจะ ปะนัง ชีวิกา ชีวิตาวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิกัปปะสะ โพชฌังโค สะติตัง กะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุ อุเบกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมทังคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สะมะเย นะโท โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกเขติ ทิวา โพชฌังเข สัตตะ เทสะติ เจตะนัง อภินันทิตวา โลกามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกะทา ธัมมะราชาปิ กิลัญเญนะ ภิปีลิโต จุณฑะเถเรนะ ตัญเยวะ ภะณาเปตวานะ สาทะรัง สัมโพธิตวา จะ อาปาทา ตัมหา วุฑฒา ทิฏฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เตจะ อาปาทา ติณฑันติงปิ มะเหสีนัง มัคคะหัตถะกิเลวะ ปะทานุปาทิธัมมาตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ยันตุนิมิตตัง อวะมังคะลัญโญ จะ มะนาโป สะกุณัสสะ โสตะ ปะปะโค ทุสสุปินา กันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวะมังคะลัญโญ จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ทุสสุปินา กันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวะมังคะลัญโญ จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ทุสสุปินา กันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุริตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลา ชะยันโต โพธิยา มูเล สักยัง นันทิวัคคโน เอวัง ตวัง วิชโย หิ ชะยะสุ ชะยะมังคะเล อปาราชิติ ปะลังเก สีเส ปะทะวิ ปุคคะเล อสิเก สัพพะปุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุทิตัง สุขะโน สุมุหุโต จะ สุทิตัง สัพพะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัตถะรัตโต สุขิโต วิรุฬหะ พุทธัสสะ สาเน อะโรคา สุขิโต หิ สะหะ สัพเพหิ ญาติภิ สา อัตถะรัตตา สุขิตา วิรุฬหะ พุทธัสสะ สาเน อะโรคา สุขิตา หิ สะหะ สัพเพหิ ญาติภิ เต อัตถะรัตตา สุขิตา วิรุฬหะ พุทธัสสะ สาเน อะโรคา สุขิตา โหนทะ สะหะ สัพเพหิ ญาติภิ นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ รัตตะนัง โลเก วิสาติ วิวิธัง พุทโธ รัตตะนัง พุทธัสสะ มะนัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตตะนัง โลเก วิสาติ วิวิธัง พุทโธ รัตตะนัง ธัมมัสสะ มะนัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตตะนัง โลเก วิสาติ วิวิธัง พุทโธ รัตตะนัง สังฆัสสะ มะนัตถิ ตัสมา โสตถิ ภะวันตุ เต หิริโอตตัปปะสัมปันนา สุขะสมะสมาหิโต สันโต สัพปุริสา โลเก เทวะธัมเมติ วุจจะเร สันติปาคา อะวัญชนา สันติปาทา อะวัญชนา มาตาปิตา จะ นิกขันตา จาตะเวทะ มะติกะมา ชาติเวทะ ปะติกะมา จะ ญา จะ นาคาตา ปุตตะ เชตวา มะรัง สะวะหะนัง จะตุสะตัง มาตะระสัง เยปิ วิสุ นะระสะภา ตะนัง กะละทะโย ปุตตะ อัตถะวิสสะติ นายกะ สัพเพ ปะติฏฐิตา มัยหัง มัตตะเก เต มุนิสสะระ สีเส ปะติฏฐิโต มัยหัง พุทโธ ธัมโม ทวิจโน สังโฆ ปะติฏฐิโต มัยหัง อุเร สัพพะกุณหะทะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิปาคัสสะมิ โมคคัลลาโน จะ วามะเก ทักขิเณ วัสสะเน มะสัง อาสุ อานันทะ ราหุละ กัสสโป จะ มหานาโม อุปาสุง มะมะ สุตะเก เกตันติ ปิฏฐิปาคัสสะมิ สุริโย ปะปังคะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโม โกลามัสสะโพธิโร มะหิชิตะวัตตะโก โส มะหัง วัฏฏะเน นิจจัง ปะติฏฐานิ คุณะกะโร ปุญโญ อังคุลิมาโล จะ อุบาลี นาสาสีวลี อิเม ปัญจมหาเถรา นาลาเตติ ลาลา ละกามะมะ เสสะสีติ มหาเถรา ชิตะวันตา ชิโนระตา ชะลันธีระ เตเสนะ อังคามังเกสุ สันติตา รัตนาปุระสุ อาสิ ทักขิเณ เมตตาสุตตะกัง ทัสสะกัง ปัสสะโต อาสิ วาเม อังคุลิมาละกัง ขันตะมูละปะริสันตา อัตตะทิยะสุตตะกัง อากาเส จะทะนา อาสิ สัพพะกะสันตินา สินานาปะระสัญยุเต ธัมมะปะกะลังกะเต วัสสะโต เม สักเกเจนะ สัมมาสัมพุทธา เล ปัญจลาวะตา ปิตา สิทธัตถะ ปะริชาตะ ตุปัตตะวา อาเสสะ วินะยังตุ อนันตุกะนะเตนะ ชีละมัจฉามิ วิหารันตัง มหิตาเล สัตตา ปะเรนตุ มัง สัพเพ เต มหาปุริสะสะภา อิเจวะเม ระโข ระโข สุระโข พุทธานุภาเวนะ จิตุปัตตโว ธัมมานุภาเวนะ จิตตะสังโฆ สังฆานุภาเวนะ จิตันตะระโย จารามิ ธัมมานุภาเวนะ ทิฏฐุติ ชยปันตะระปัตตะกาตา นิฏฐิตา อาทิอุณาจวิจโย ธัมโมโลเก อนุตตโร สัพพะสัตตา หิตาตายะ ตวงตัง กัณหาหิ เทวะเต ปริวาเจ ราชกันเต อมนุสเส ภวะเก พยาเก นาเสวิเต ภูเต อะกาละมะระณะ จะ ภัสสะมะ มะระณะ มุตโต ตะเปโต อะกะมะ จริตัง จเรตะเสวานุภาเวนะ โหนตุ เตโว สุขี ตถา สุทธะสีลัง สมาทายะ ธัมมัง สุจริตัง จเรตะเสวานุภาเวนะ โหนตุ เตโว สุขี ตถา ลิขิตัง ทิฏฐิตัง พุทธัง สะระณัง วัจจานัง กุลุง ปะริตตัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธะรัตะนัง สักกัตวา ธัมมะรัตะนัง สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเสนะ โสตถินา นาสันตุ ปัตตวา สัพเพ ทุกขา สัพเพ ภะยา สัพเพ โรคา วุปัสสะเมนตุ เต เภสัชจัง เทวะมะนุสสานัง กาตุกัง ติฏฐิตัง ระสัง อะภิระวัญเจวะ สัพพะภะยาธิ วินาสสันตุ เอกะทะวิติ จะตุปัญจะสะตะตะ ทินัง ตะถายะวะ ทุกขา วินาสสันตุ จีวิทานัง ทัตตันตุ เต จีวิทานัง ทัตตันตัสสะ อายุ วัณณัง สุขัง พะลัง จีวิทานานุภาเวนะ โหนตุ เตโว สุขี ตถา จีวิทานัง จะโย ทัตวา โอสะถัง อุตตะมัง วะรัง สะริตัง ทุกขัง เนเสติ เภสัชจัง ธะนะมุตตะมัง ตัสมา กะระยะ กะระยัง นิสสังยัง สัมปะระยัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปะติณัง อิมินา จีวิตาตินะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกัสสะตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ตะถาติ สักกัจจัง สีละวันเตสุ ตาติตุ นานาทานัง วะรัง ทัตวา จีวิทานัง มะหาพะลัง เอวัง มะหิทธิกา เอสา ยะทิตัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตะกะตะ ปุญญะตันติ อาทิอุณาจวิจโย นิฏฐิโต ทุกขะปัตตาจะ นิททุกขา ภะยัปปัตตาจะ นิสโสกะปัตตาจะ นิสโสกา โหนตุ สัพเพ ปาปิโน เอตาวะตาจะ อัมเห สัพพะตัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทานันตุ สันตะละสีละ รักขันตุ สัพพะทา ภาวนาภิรันตา โหนตุ คัจฉันตุ เทวะตา กะตา สัพเพ ปุทธา บะระปัตตา ปัจเจกานัญจะยัง พะลัง อะระหันตานัน เตตินะ รักขันตันทามิ สัพพะโส สุโข ปุทธานัง อุปาโท สุขา สัทธัมมะเตสนา สุขา สังฆัสสะ สามัคคี สมาคานัง ตะโป สุโข ขัตติโย เสฏโฐ สะเน ตัสมิง เย วัตตะปะติชายิโน วิชชาจะระณะสัมปันโน โส เสฏโฐ เทวะมะโน เสฏฐิ วัตตะปะติ อาทิตโต รัตติมาปะติ จันทิมา สันนโต ขัตติโย ตะปะติ สะยี ตะปะติ พรหมโณ อัตถะ สัพพะพะโหระตัง พุทโธ ตะปะติ เตสะสา อะโรคะยะ ปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง จบ ญาติโยมท่านสาธุชน ได้สาธยายมนต์ หื้อท่านตังหลาย ได้ไปสู่บ้านสู่จองเคหสถานบ้านจ้องของท่านตังหลาย หื้อได้อยู่ดีมีสุข มีโจค มีชัย แคล้วคลาดจากภยันตรายตังหลายตังปวง หื้ออยู่จุ่มเนื้อเย็นใจ๋เน่อ กึ๊ดอันใดก็หื้อได้สมความกึ๊ด ความมุ่งมาด ความปรารถนา โรคาพาธตังหลายก็หายไปเสี้ยงเน่อ ญาติโยมท่านสาธุชน เอาละญาติโยม เจริญพร เจ้า แม่อวน เจ้า แต่ปัจเจอ เออ ได้น้ำมนต์ละกาแม่อวน เจ้า เออ เรียบร้อยแล้วเจ้า โมทนาสาธุ จบพอดีเนาะ จบพอดี เจ้า จบพอดี เออ โอ้ เต็มอกเต็มใจ๋เน่อ เจ้า อยู่ดีแม่สุขเน่อ อยู่ดีมีสุขเน่อแม่อวนเน่อ เจ้า ขอบคุณ ไหว้สาเจ้า ติดต๋ามรายก๋าน ศุกร์หน้าเอาใหม่เนาะ มาศุกร์หน้าเอาใหม่ เจริญพร อ้าว สายต่อไปญาติโยม เหลือเวลาแหม 5 นาทีเน่อ เออ วันนี้ยาวหน่อย ได้อู้ได้จ๋า ฝากเป๋นข้อกึ๊ด หื้อแก่ป้อแม่ปี้น้องญาติโยมท่านสาธุชน ใผจะโทรก็โทรเข้ามาเน่อ เหลือเวลาน้อยเดียว กึ๊ดดิดเนาะ น้อยเดียวกึ๊ดดิด 5 นาที 0819515864 ฮัลโหล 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 จากตี้ไหน ฮัลโหล ฮะ จากไหนเหรอ ฮะ บ้านแม่สูนน้อย บ้านแม่สูนน้อยเจ้า บ้านแม่สูนน้อย ฮิมเนี่ยก่ะเนาะ เจ้า ฮิมเนี่ยเจ้า อำเภอฝางเฮาเนี่ยก่ะ เออ